Hello Bhadradri Kottagudem people. This is Kavya Krishna Vasala from New Look speaking. ప్రీవియస్గా మనం కొన్ని చోకర్ సెట్స్ చూసాం. సో ఈ చోకర్ సెట్ పింక్ బీట్స్తో వచ్చాయి. పింక్ అండ్ వైట్ స్టోన్ స్టడ్డెడ్ అనమాట. ఫ్యాన్సీ చోకర్ అండి. ఎనీ కైండ్ ఆఫ్ వెస్ట్రన్ వేర్ మీద, లాంగ్ ఫ్రాక్స్ మీద వేసుకుంటే చాలా బాగుంటాయి. దీని కాస్ట్ 850 రూపీస్ అయితే ఫెస్టివల్ ఆఫర్ కింద మేము 335 రూపీస్కి మాత్రమే సేల్ చేస్తున్నాం. ఇంకెందుకు ఆలస్యం, ఈ ఫ్యాన్సీ చోకర్ కోసం న్యూ లుక్ విజిట్ చేయాల్సిందిగా కోరుతున్నాం.